สวัสดีตลาดริมโขงครับพี่น้องครับ มาอีกแล้ว มาอีกแล้ว มาเห็นกำลังเทหยังเนาะ ไวๆ อยู่เนี่ย เป็นกระสอบกระสอบอยู่นี่เนาะ รอครับ รอ โอ้ย ขี้โปมเหรอ ครับ นี่ โอ้ ใส่ใบไม้นำเนาะ ใส่ใบไม้ จังสิ โอ้ ตัวใหญ่เลย มีปีกเลย ตัวมีปีกก็มีตัวนี้ นี่ครับพี่น้องครับนี่ ขี้โปม ขี้โปม เริ่มแล้ว เริ่มยังมีปีก เริ่มมีปีกแล้วเนาะ ช่วงว่าหันบ่ทันมีปานใด เริ่มตัวใหญ่ขึ้นแล้ว เนี่ยครับ เริ่มใหญ่แล้วครับ แต่ว่ากะสิมี เนี่ยครับ ประมาณนี้นะครับ เนี่ย ตัวบ่ทันมีปีกอันเนี้ย แต่ตัวมีปีกก็เริ่มมีแล้วล่ะ นั่น นั่นตัวนี้ นี่ตัวนี้ โอ้ ก้นตรงเนาะตัวนี้เนาะ อีกเดือนหนึ่งนี่รับรอง ได้การเลยบ่เนาะ แม่น ได้การเลย อีกเดือนหนึ่งเนาะ ครับผม ครับพี่น้องครับ อีกเดือนหนึ่งว่าซั่นเพิ่นว่านะครับ แต่ว่าตอนนี้ก็เริ่มสิใหญ่มาแน่แล้ว นี่ ตัวนี้ โอ้ คืออ้วนท้วนสมบูรณ์นี่ตัวนี้ ใส่แต่สวด ใส่ใบตองมาจังซี่มันบ่ตาย งาม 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 ใส่ใบตอง โอ้ ก็ใส่ใบตองบ่ตายเนาะ แม่นครับ แต่ว่ายามส่งให้พี่น้องเฮาน็อกน้ำแข็งไปเลยเด้ น็อกไปเลย ครับผม น็อกใส่น้ำแข็งไปเลยนะพี่น้อง ใส่กล่องโฟมอัดน็อกน้ำแข็งไปเลยนะครับ นี่ขี้โปมนะครับ ตัวน้อยตัวใหญ่นะครับ แต่ว่าก็กำลังเริ่มสิใหญ่แล้วล่ะ มันกำลังไหลมาช่วงนี้นะครับ ขี้โปม ไป เดี๋ยวเลาะตลาดมาก่อนเท่านั้น ครับ จวดจาดเลาะตลาดจะเข้าก่อนบัดนี่ มีหยังแหน่มื้อนี้ไปเบิ่งกันเด้อ ไป พี่น้องเฮาเข้าไปเบิ่งตลาดนำกันครับ มื้อนี้มีอะไรบ้าง เริ่มต้นจากนี่เลย นี่นะครับ โอ้ มาหยังเนาะ ดุกดิกดุกดิกอยู่น่ะ ปลาดุก โอ้ย เห็ดละโงกก็มีอีกแล้ว เห็ดละโงกมีอีกแล้ววันนี้ ดุกดิกดุกดิกอยู่ในปลาดุกเนาะนี่เนาะ โอ้ ปลาดุกนาพร้อม อันนี้บักหอยขี้กระต่าย หรือว่าหอยนาอันเดียวกัน หอยนา หอยขี้กระต่าย เนี่ย เห็ดละโงกมาอีกแวว เนี่ย งามๆ เลย เอาเลือกเอาแม่ เลือกเอา เลือกเอา มาใหม่ๆ งามๆ เลย ตึงๆ เลยเนี่ย พูดน่ะ โอ้ คักๆๆๆ เบิ่งดูมื้อนี้ตลาดมีหยังคึกคื้นอยู่นะครับ พี่น้อง คนหลายอยู่ครับ พี่น้องเฮาคึกคื้นอยู่เด้ มาเบิ่ง มาเบิ่ง พี่น้อง มาเบิ่ง เห็ดไข่ เห็ดไข่จุ่มๆ นี่ เห็ดไข่ พี่น้อง ถามมาบ่ ถามมาหลายบ่ ถามมาหลายอยู่นะครับ เห็ดไข่นะครับ เมื่อวานก็เอาไปหลายโลอยู่นะครับ เห็ดสะระไข่ ตุ้มๆ นะครับ พี่น้อง มีแต่ดอกตุ้มๆ เด้อ บ่ต้องถามหาดอกบาน ดอกบานบ่ไปดอกพี่น้อง มันลวกยากครับ มันนึ่งยากครับ แต่ว่าดอกจูมนี่นึ่งง่ายกว่านะครับ เวลาส่งจานร้อยสินึ่งซะก่อนนะครับ ให้ผู้เฒ่าล้างขี้ดินออกแล้วก็ไปนึ่ง นึ่งแล้วก็ไปใส่ตู้เย็นไว้ บัดยามส่งเฮากะใส่กล่องโฟมอัดน้ำแข็งไปอีกเทื่อหนึ่งนะครับ นี่คือเห็ดไข่เด้อพี่น้องเด้อ นะครับ นี่ อุ้ย ปลาย่อนสด นี่ ปลาย่อนสด มาหยังกำลังเทออกนี่ เห็ดเผิ่งขมบ่ เห็ดเผิ่งแง่เนาะตัวนี้เนาะ เห็ดขมยูคา อ๋อ มีแล้วครับพี่น้อง เริ่มมีแล้วเด้อ เห็ดขมยูคามีแล้วนะครับ นี่ เห็ดขมยูคาเริ่มมีแล้ว แต่ว่ายังไม่เยอะนะครับ แล้วก็เห็ดผึ้งทั่วไปก็มี นี่นะครับ เห็ดผึ้งทั่วไปก็มีนะครับ เห็ดไข่ เห็ดกอ เห็ดกอบ่แม่น โอ้ เห็ดกอมาแล้วพี่น้องครับ มีแล้ว มีแล้ว เอา เลาะเบิ่ง เลาะเบิ่ง โอ้ย หลาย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 หน่วยครับ แม่เป้งไข่มดแดงมีอีกแล้ว มื้อนี้มาแล้ว เมื่อวานเนี่ยหายากๆ แน่ แม่เป้งไข่มดแดง อู้ ยังไต่อยู่เด้นี่ ยัวเยียยัวเยียอยู่เนี่ย สดๆ เลยเนาะ โอ้ย ว่าน่ะ เอา ปลาแห้งก็มา มาหลายอันหลายแนว แม่เป้ง ไข่มดแดง แมงแคงนะครับ สวัสดีสวีดัส สวัสดีสวีดัส มาแล้ว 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 เป้งก็มี เป้งก็มี ขี้โปมน้อยเพิ่นก็มี อันแม่ยายขันลาวบ่เน้นหยัง ลาวเน้นแต่ปลาแดก ซื้อปลาแดกให้ลาวนี่เด้อพี่น้องเด้อ แม่ยายขันเน้นแต่ปลาแดกตอนปลาน้ำโขงนี่ซะเด้ แมงแคงมื้อนี้คือมิดแต่บ่แมงแคง เห็ดบ่มีเจ้าของก็คือเห็ดไข่นั่นเอง ไม่รู้ว่าเห็ดใคร เห็ดไข่เริ่มหลายเลยเด้อพี่น้องครับ เนาะ เนี่ย เป็นถาด เพิ่นขายเป็นถาดครับ อยู่ตลาดนี่นะครับ งามๆ ตุ้มๆ นะครับ นี่เนาะ ผู้นำกำลังจัดอยู่ใหม่ๆ ก็มี ตุ้มๆ เลย ใหม่ๆ วันนี้เห็ดละโงกเหลือน้อยแล้วเนาะ ใกล้จะหมดแล้วเนาะ ใกล้สิเบิดหนามาแล้ว ใกล้สิเบิดหนามาแล้ว ฟ้าวสั่งพี่น้อง ฟ้าวสั่ง ฟ้าวสั่งเด้อ ฟ้าวสั่งเด้อ เบิดแล้วเบิดเลย ออกมันห่วยแล้วเด้อ จักหน่อย เบิดแล้วเบิดเลยเด้อ เห็ดละโงกนี่ แล้วหมดเลย จ้า แต่เห็ดไข่กำลังเริ่มเข้ามาครับ ต่อไปเห็ดปวกสิมีมาบ่คุณนาย มันน่าสิมีเห็ดปวก เนาะ น้ำแกงแล้วหั่นนี่ อ๋อ ดอกน้อย ถ่าอยู่ ถ่าเห็ดปวกอยู่ เห็ดเผาะ แต่ เห็ดเผาะก็สิเบิดแล้วเนาะ มีแม่นบ่เห็ดเผาะ เริ่มสิเข้ามาแล้วแม่นบ่ โอ้ย คันมีเห็ดเผาะผมสิเข้ามาเบิ่งอยู่ พี่น้องถ้าหาฝ้ายติ โอ้ หนัง พี่น้องเพิ่นสั่งหนัง เอา เดี๋ยวจะโทรหากันซั่น เห็ดเผาะหนัง นี่เห็ดไข่ เห็ดไข่ พี่น้องเพิ่นก็ถามมาหลายอยู่ เห็ดเผาะนั่น คันมีก็โทรบอกผมเด้อ จ้า เดี๋ยวผมจะโทรบอกพี่น้อง เห็ดเผาะหนัง ไม่เอาฝ้ายนะ เอาเผาะหนังนะ โอเคครับ ได้ครับคุณนาย เอาพี่น้องครับ ฝ้ายก็มีก็เอาหนังไป คุณนายเพิ่นว่ามีเห็ดเผาะเข้ามาเลยเด้อพี่น้อง เดี๋ยวมื้อแลงนะครับ เพิ่นสิโทรไปบอกว่าสิได้จักโลนะครับ พี่น้องผู้ใดสั่งไว้ได้เลยนะครับเด้อ เห็ดเผาะเด้อ นะครับ สั่งไว้ได้เลยครับพี่น้อง เนี่ย เบิ่งคลิปนี้แล้วสั่งได้เลยนะครับ สำหรับเห็ดเผาะหนังคุณนายว่าการันตีมาแท้มื้อแลง แต่สิบ่ฮอดจักโมงเท่านั้นล่ะเนาะ ก็สิเอาเมือล้างแล้วก็มานึ่งไว้ให้พี่น้องเฮานะครับ อ่ะ แล้วคุณนายเพิ่นโทรหา พาพี่น้องรอบ เอ้า กุดจี่ตัวนี้ ผู้ใดหากุดจี่มีอยู่พี่น้องมื้อนี้ ถุงเดียวนี่ล่ะ โอ้ย สนุก ยามหา หายากยาก ยามมันบ่หานี่มีเห็นโลดนะครับ เอา เกือบบ่เห็นบ่ เอาไปเหน็บไว้หั่น เกือบบ่เห็น เอาไปเหน็บไว้หั่น โนเยียโนเยียอยู่ มันยังขันเราเฮ็ดแล้ว แม่ใหญ่นี่ก็ขายแต่น้องงัวอย่างเดียว แม่ใหญ่นี่ก็ดี แม่แข้งนี่ถ่ายพี่น้องเบิ่งก่อน สวยอย่างเงี้ยไก่อยู่ บ่ทันมีออสระเด้อเด้มื้อนี้ จ้า บ่ทันมีออสระเด้อเด้ นี่ครับ แม่แข้งจิกนี่เนาะ ตัวเขียวๆนี่เนาะ แม่แข้งจิกตัวนี้นะครับ ตัวนี้แม่นบ่นี่ สวยสวยสวย จ้า แม่แข้งจิก นี่ยังไต่อยู่ครับพี่น้องครับนี่ เออ มันสดแฮงพี่น้อง แต่ว่าคันไปนี่คือน็อกน้ำแข็งไปเลยเด้อพี่น้องครับ ครับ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  อ้าว อวยมาเบิ่งทางนี้ก่อนบัดนี้ อวยเบิ่งทางนี้ มีกบแห้งเขียดแห้งครับพี่น้องครับ เดี๋ยวโปรโมทให้เพิ่นก่อน เถื่อพี่น้องอยากได้ก็สั่งมา อาจารย์ลอยก็สิส่งให้คือเก่านะครับ กบแห้งนะครับเนาะ กบแห้ง กบนาแท้ๆนะครับ โอ้ย พุ่นน่ะ มัดหนึ่งบ่แม่นน้อยๆเด้อพี่น้อง บักหลายหนึ่งเด้อนี่ มัดหนึ่งจามหนึ่งนะครับ กบแห้ง อันนี้เขียดเนาะยายเนาะ อันนี้เขียดแห้งครับพี่น้องครับ เป็นเขียดอีโม่นะครับ เป็นเขียดอีโม่นะครับ อึ่ง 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 โอ้ ขออนุญาต อันนี้มันหมุนมือข่อย อึ่งครับพี่น้องครับ อึ่ง อันนี้อึ่ง จะเป็นอึ่งแม่ไข่ แล้วก็ผสมกับตัวไม่ไข่นะครับ เอามาเบิ่งชัดๆพี่น้องครับ นะครับ อึ่งเผาบ่ยายตัวนี้ เผาหรือยาง เออ ยาง โอ้ อึ่งยาง แต่ว่ามีไข่เด้อพี่น้องครับ ในท้องแข็งๆ นี่อึ่งแห้งเด้อพี่น้องเด้อ นะครับ สั่งมาก่อนได้ก่อน สั่งมาหลังบ่ได้ เบิดก่อนนะครับผม เออ นะครับ อึ่งแห้ง เห็ดระโงกก็ยังพอมีอยู่นะจ๊ะ วันนี้ใหม่ๆสดๆเลย สดจากสวน สดจากเตา โอ้ ทางนี้แห้งหลาย นี่เห็ดตับเต่าเด้ เห็ดตับเต่าขึ้นอยู่ริมเถาย่านาง เออ มองเห็นวัวเจียนห้างจอดอยู่ลำหนึ่ง ได้คันเบ็ดสักคันพร้อมขี้กระเดื่อน เมียละหมาขี้เหี้ยนนั่งเคียงตกปลา พญาญาแล้ววะ พุ้ย นี่ครับ เห็ดเผิ่ง เห็ดเผิ่งอิหยังก็เห็ดเผิ่งตับเต่า อันนี้ก็กบเขียดแห้งเหมือนกันนะครับ นี่เห็ดระโงก เอ้า คือมาใหม่ๆก็มีบาดนี่ อุ้ย จูนพูนแล้วพี่น้องเอ้ย เห็ดระโงกมาใหม่ๆ หัวแต่มาฮอด เทิงไข่เทิงตูมพี่น้องเอ้ย พุ้นน่ะ ปาด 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 งามๆเลยครับพี่น้องครับ ขึ้นมาใหม่ๆเลยจากท่าเลย เห็ดไข่ เห็ดระโงก เห็ดเผิ่งตับเต่า นะครับ ใหม่ๆสดๆมาแล้ว เนี่ย ขึ้นมาฮอดใหม่ๆเลย แกะออกแล้ว เพิ่นก็สิใส่จานพี่น้องครับบัดนี้ คุณนายเพิ่นใส่จานอย่างเดียว โอ้ มาเห็นน้องงัวแม่ใหญ่ ลาวขายแต่น้องงัวให้กับสมองงัวนี่ เอาน้องงัวนี่แหละมื้อนี้ เอามาเฮ็ดกิน อันนี้จะเอาไปกินนะ เอาไปกินนะ ฝากไว้ก่อนนะยายเด้อ ครับ สิเอาเมือเฮ็ดกินซะดอก คิดอยากน้องงัวพี่น้องครับมื้อนี้ เอ้า มื้อนี้ก็หลายอันหลายแนวอยู่ดอก พากันเลาะเบิ่ง ก็มีแต่เห็ดคือเก่าล่ะพี่น้องนะครับ เห็ดระโงก เห็ดไข่นะครับ เห็ดระโงกก็จุ่มๆนะครับ เห็ดไข่ก็จุ่มๆนะครับ นี่มีแต่งามๆนะครับ หอยนา หอยขี้กระต่ายเฮาก็หลายนะครับ เขียดแห้ง กบแห้ง อึ่งแห้ง มีเบิด ขี้โปม มื้อนี้ของหลายแฮงพี่น้องครับมื้อนี้ ของหลายหลายครับพี่น้องครับมื้อนี้ครับ บ่ต้องห่วงเลยนะครับ สั่งมาหยังได้เบิดล่ะครับพี่น้องมื้อนี้ กบแห้ง อึ่งแห้งหมู่เนี่ย เขียดแห้งนะครับ เห็ดไข่ ขี้โปม หอยนา หอยขี้กระต่ายนะครับ มีหมดเลยนะครับ สั่งมาเลยนะครับ เดี๋ยวจะ เอ้า วันนี้มีอะไรด้วย หอยหอมด้วยเหรอ หอยหอมก็มี ที่นู่นหลงเหลือมาแต่ไสนี่ คือบ่เห็นแต่โดนละแม่ อ้าว ที่นู่น บัดยามเพิ่นสั่งบัดบ่มีให้ แต่ว่ายามถ่ายเห็นอยู่นี่ บัดยามเพิ่นสั่งบัดบ่เห็นบัดนี่ คือว่าล่ะครับพี่น้อง ของมันมีมื้อต่อมื้อนะครับ ของสดๆ นะครับ มื้อต่อมื้อ คันเฮาบ่ซื้อไว้มื้อนี้ มื้ออื่นก็อาจจะเบิดก็ได้นะครับ พี่น้องอาจสิเบิ่งคลิปย้อนหลังนะครับ ก็สิถามว่ามีอันนั้นอันนี้บ่ แต่ว่าอาจารย์หลอดก็ต้องมาเบิ่งตลาดมื้อต่อมื้อคือกันนะครับ เนาะ อะไรเข้าใจกันเฮานะครับ ปาดโธ่ ทั้งพี่ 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 เห็ดเผิ่ง เห็ดเผิ่ง เปิดพุ้นน่ะ มาใหม่ๆ งามๆ อู้ หยังอันนั้น เขาเจ้าเฮ็ดหยังทั้งนั้น ปั่นเห็ดกันบ่ กำลังปั่นเห็ดกันทั้งนั้น เห็ดเผิ่ง เห็ดเผิ่ง สวยๆ เลย อันนี้กบแห้งกับอึ่งแห้งบ่เนี่ยเจ๊ อ๋อ อึ่งแห้ง แม่ไข่เหมือนกันนะครับ ช่วงนี้กำลังออกมาหลายครับพี่น้อง อึ่งแห้ง กบแห้งนะครับ เอ้า เดี๋ยวซื้อของส่งให้เพิ่นก่อน บาดมีอะไรบ้างวันนี้นะครับ พามาดูตลาดอีกแล้ว เอ้า ลืมครับ ลืมเห็ด เห็ดเผิ่งครับพี่น้อง เพิ่นสั่งมา เอาให้มันพอโลโลด นี่ คิดว่าโลหนึ่งอยู่ดอก ตัวนี้ก็โลแล้วเนี่ย ซ้ำว่าเนาะ เอา แถมให้เพิ่นโลด เอามา เจ้เฮา เอายาวโลดอย่างเดียว บ่เกี่ยวกับไผ ถุงบักใหญ่เลยบาดนี้ เห็ดเผิ่งนะครับ ได้แล้วเด้อ ผู้สั่งเห็ดเผิ่ง เดี๋ยวสิส่งให้มื้ออื่นนี่ละ แต่ว่ามื้อนี้เอาไปลวกไปต้มซะก่อนนะครับ โอเคครับ เดี๋ยวฝากไว้ก่อนเด้อ เดี๋ยวลืม เอา ส่งท้ายคลิปด้วยปลาแห้งอีกจักรอบหนึ่งพี่น้องครับ เอาตัวใหญ่ๆ หรือตัวน้อยๆ ดีเฮา ปลาแห้งนั่นก็คือปลายอน ปลาน้ำโขง เอาห้ามัดครับ พี่น้องข่อย เป็นจั่งใดคือเงียบเหงาแท้มื้อนี้ บ่ได้เห็ดนำเพิ่นบ่ เพิ่นคือขายเห็ดหลายแท้มื้อนี้ ของหลายๆ มื้อนี้พี่น้องครับ พุ้นน่ะ พุ้น ทางในนะครับ ซึ่ง โอ้ ของหลายแฮงมื้อนี้ เอ้า จะได้เบิ่งคลิปแล้วพี่น้องครับ สนอกสนใจนะครับ เบอร์โทรอยู่ใต้คลิป แอดไลน์มาเลยนะครับเด้อ แอดไลน์มาเลยนะครับพี่น้อง ชื่อที่อยู่เบอร์โทรชัดเจนนะครับ เดี๋ยวจะไล่ส่งหมายเลขบัญชีให้นะครับ ใผสนอกสนใจอันใดก็ติ๊งหน่องมานะครับพี่น้องครับ เดี๋ยวจัดให้ ตามใจแฟนคลับ FC นะครับผม เอาคลิปนี้เอาซ้ำนี่ละครับ ไปแล้วพี่น้อง ไปแล้ว ฝากหนังเข้มนะ ส่งท้าย จวดจวด